ถามก่อน แม่นอีหลีบ่สิลงไปเฮือนอ้ายยาวน่ะ แม่เว้าว่าบ่ให้ไป ฮะ เพราะ แม่เมือบ้านเช้าเฮาบอกแม่ว่า เออ ไปไป เพราะว่าอ้ายโทรถามเท่านี้ คือว่าอ้ายพัดชัยว่าให้ไปบ่ แม่ เออ โทรมาว่าสิไป ว่าเฮาก็ว่า เออ ไปว่ะ บัดนี้แม่เมือบ้านว่าบ่ไปก็อย่าว่ะ เออ มันเฮือน เว้าขออนุญาตนำเฮือนดีเฮือนหยังซี้บ่ แม่นล่ะ เออ เออ กะ อีกอย่างมันก็บ่แม่นบ้านเฮาเพิ่นว่า เออ แล้วแต่น้องแหละเนาะ นี่ถามเบิ่งหั้นนะ เออ น้องน้อยโมโห เออ โอ้ย โอ้ บ่สุก อ้ายบ่กินน่ะ บ่กินบ่ บ่ บ่ ซื้อหลายดิ ของกินนี่เพิ่นบ่ได้เอาซอง เออ เออ ว่าสิถามอยู่ บ่ มือสาวพ่อเราบาดแฮงอีหลี บาดนั้นถ้าแม่เพิ่นบาด เอ้ย จักบาดบ่บาดนะ สิบาดอยู่เพิ่นว่า แนวผิดกันก็ปบไผปบมันเนาะ จนนิ้วอยากขาด เออ อย่าว่า เฉพาะเราจังงอก อยู่ เมือหาเป่าเนาะ แล้วเมือหาเป่าหาจอดแล้ว แม่นเลย ว่าผู้ลางคนฮ้องไห้ยังบ่เซา ออกไปหน้าก่อน เดี๋ยวสิถามเฒ่าแม่เรา จนมือจะขาดจนนั่น เฒ่าแม่เราเว้าในบ่ บอกบ่าวต้าว่างัว แท้จริงแม่นหมู โอเคเนาะพี่น้อง เปิดภาพขึ้นมากะอยู่หน้าบ้านหน้าเฮือนใหม่น้องน้อยเพิ่นเด้อพี่น้องเด้อ แต่ว่าเป็นจั่งใดเนาะ ท้องฟ้ามื้อนี้พี่น้องเอ้ย คือครึ้มๆ เป็นแต่พายุ เป็นแต่ฝนตกฮ่ำหัวแท้เนาะบาดนี้ แสดงว่ามื้อคืนนี้หรือว่าเมื่อวานนี้ฝนตกได้พี่น้องเนาะ ทางนี้นี่ น้ำยังหงยังอ่างอยู่ คอยขึ้นมาผ้าเหลือบมาบอยู่เมื่อคืนนี้ทางนี้เนาะ ฮะ พี่น้องเอ้ยเนาะ ตอนนี้ทางบ่าวต้าเองก็ยังอยู่ผู้เดียวพี่น้องเนาะ ทีมงานบ่ทันได้ขึ้นมาพี่น้องเอ้ย เอา ก่อนอื่นก็ขอกราบทักทายสบายดีกับพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนเด้อพี่น้องเด้อ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศนำเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเอ้ย ทางน้องน้อยก็จั่งใด ออกมาแล้วบ่พี่น้องเนาะ เพราะว่าโทรถามเพิ่นว่า เฮาสิออกไปเฮือนเด้อว่าซั่น สิออกไปที่ใหม่หั้นแหละว่าซั่น อ้าย แล้วก็คือว่ามื้ออื่นว่าซั่น มื้ออื่นสิ หรือว่ามื้อนี้น่ะนะพี่น้องเนาะ มื้อแลงนี่แหละ เพราะว่ามื้ออื่นน่ะเป็นมื้อปลงศพพ่อเฒ่าบ่าวยาวพี่น้องเนาะ มื้อวันพฤหัส และน้องน้อยสิลงไปช่วยเวียกบ่ปะแลง ได้ยินน้องเพิ่นเว้าดอกพี่น้องเนาะ เดี๋ยวถ้าถามน้องเพิ่น น้องเพิ่นมาก่อน แม่นอีหลีบ่ สิไปอีหลีบ่ ส่วนอันนี้ก็มื้ออื่นพุ้นแหละ บ่าวต้าเองก็ได้สิไปส่งสการเพิ่นอยู่พี่น้องเนาะ ก็โทรถามอ้ายเพิ่นอยู่พี่น้องเอ้ย ใช่ น้องน้อยเพิ่นฮอดแต่ละเด้พี่น้องเนาะ ตั๋วไปจักเด้น้องน้อย บ่ซะว่ายังอยู่ไกล ยังบ่ทันออกมาก็ เดี๋ยวสิแล่นไปหับเอาก็ได้พี่น้องเนาะ เพราะว่าน้องเพิ่นเว้าว่า เฮาสิออกมาที่ใหม่เด้อว่าซั่นนะ บ่าวต้าก็เลยจวดออกมานี่ มาบัดคือยังบ่เห็นน้องเพิ่นจังเนาะ เออ ฮอดใสเลย เบิ่ง โทรถามเบิ่งก่อนเด้อพี่น้องเด้อ แต่ว่า เออ ยังอยู่ไสอยู่ไส สิแล่นไปหับเอาก็ได้พี่น้องเนาะ พอเห็นน้องเพิ่นเว้า ประมาณนะ เบิ่ง โทรถามก่อน คือยังบ่เห็นพี่น้องเอ้ยเนาะ ฮัลโหล ฮัลโหล ใกล้สิฮอดแล้วบ่ อยู่ไส เขานั่งบ่ เขาขายเห็ดนี่ อยู่ไสเจ้า อีแล้ว อยู่เฮือนเจ้านี่ ไปทางไหนนี่ เอ้า อ้ายก็มาเฮือนเจ้าพี้แล้ว ของเจ้าว่านี่ เขานั่งกระโดดเลย นั่งกระโดดเลย เออ โอ้ย อ้ายฮอดก่อนฮะ โอเค โอเค เดี๋ยวแล่นจวดไปเอา โอเค โอ้ย ว่าแล้วพี่น้องเนาะ เพิ่นบัดถ่าบ่าวต้าอยู่หั่น ตาช้าง สะโพ ของบ่าวต้าโทรถามอยู่ ใช่น้องว่า อยู่เดิ่นใหม่นี่ว่าซั่น เอาสิออกไปหั่น แสดงว่าบ่าวต้ามาไวกว่าเพิ่นจักหน่อยพี่น้องเนาะ ไป เดินไปเอาน้องเพิ่นก่อน โอ้ อ๋อ น้อยเงินขายเห็ดมาซื้อหมู อ้ายแน่นี่ อ๋อ นะ ขอเงินเมียได้เท่านี้ มากเท่าไรนี่ จุบบ่นี่ บ่จุบแล้ว คงเอาตัวน้อยออกมา เนาะ เอาตัวใหญ่ไปแล้ว พันนี่ 7,000 7,000 ฮะ บ่จุบเจ้า เออ เพิ่นมาขายมากเท่าไรฮะ 60 เอาตื้มเอา ยกเอาตัวไหนมันพูด เออ ไปหั่นแหละ อ๋อ โธ่ เดี๋ยวเนาะ ขนาดบักมุงได้ติดหนี้เอาอะ เอา สบายดีเด้อเนาะ เด้อ อย่าบอกใครเด้อ บ่บอก เออ อย่าบอกใครเด้อ ใช่อะผ่าอะ เอาจักแหละ ทุก เนี่ยใด นี่ก็ นี่พี่น้องเนาะ เบิดเนื้อเบิดโต เงิน 150,000 ใส่น้ำมันเบิดเลย ยังเหลือเท่านี้ เพิ่นหมากหมูอัน เพิ่นปลูกนำไฮ่บ่น้อยยามนี่ เออ หมูสวนนั่นก็กินแล้วนะ อยากเลย ตัวอยากเนาะ อ๋อ ฮ้อนๆ พี่น้องเนาะ บ่ยากอีน้อยเอ้ยนะ ทุบแตกปัวกินแล้วแหละ อ้ายคิดอ้ายเป็นหวัดอยู่ ฉีดยาฆ่าหญ้าว่าน เจ็บเบิดคอ เจ็บเบิดแอวนี่ พายหนักเนาะ อ่ะ เอาใหม่ ถามก่อน แม่นรีบ่สิลงไปเฮือนอ้ายยาวนะ แม่ว่าบ่ให้ไป ฮะ เพราะ แม่เมือบ้านเช้าเฮาบอกแม่ว่า ไปไปแล้ว เพราะว่าอ้ายโทรถามเท่านี้ คือว่าอ้ายพัดชัยว่าให้ไปบ่ แม่โทรมาว่าสิไป ว่าเฮาก็ว่า เออ ไปว่ะ บัดนี้แม่เมือบ้านว่าบ่ไปก็อย่าว่ะ เออ มันเฮือน เว้าขออนุญาตนำเฮือนดีเฮือนหยังซี้บ่ แม่นน่ะ เออ กะ อีกอย่างหนึ่งก็บ่แม่นบ้านเฮาเพิ่นว่า เออ แล้วแต่น้องแหละเนาะ นี่ถามเบิ่งหั้นนะ แต่เฮาอยากไป อยากไปซอยเวียกบ่ แม่น เออ เพิ่นไปบ่ได้แล้วก็อย่า คือฮู้แหละ แม่นเลย เฮ้ย ตาย เห็นได้หน่อย เหี่ยวบ่ ใช่ เบิ่งก่อน เบิ่งก่อน เฉพาะทุบตุ้ยตุ้ยยังแหล่ตรวจอยู่ เฮ้ย สุกเล็กน้อยบ่ โอ้ย เจ้าก็จิ้ม จิ้ม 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 จิ้มให้มันฮอบซะก่อน เออ น้องน้อยโมโห เออ โอ้ย โอ้ บ่สุก นายบ่กินนาย บ่กินบ่ บ่ บ่ ซื้อหลายดิ ของติดหนี้เพิ่น เพิ่นให้เอาซอง เออ บ่ได้เป็นเว้าหลิ้นเด้ จักเพิ่นอยู่บ่ ฮู้ ฮู้ ฮู้อยู่ เออ พกเด้อ หน่วยละ 10,000 เพียงเนาะ หน่วยละ 10,000 คือบ่ แบบเอาสาดมานั่งจับดี คือว่าได้บ่ เออ ได้แต่ตัวเลย เห็นว่าจะ โอ้ย อันนี้ยังสิขึ้นมานี่อยู่ เราไปบ้านหินซิว ไปบ้านโคกกอง พี่น้องเนาะ เพราะว่าเราสนใจ เราเห็นคลิปที่บ่าวจิตลงเมื่อวานนี่แหละพี่น้องเนาะ ก็เลยว่าขึ้นไปพี่น้องเนาะ จักแม่ตู้หยังแหละ บ่าวต้าก็บ่ได้ช่างเบิ่งคลิปจบเลยพี่น้องเนาะ มาเด้อ เอฟซี มากหยังก็ น้องโม มากแตง แตงโม แตงโม ชม ๆ คืออันผู้เฒ่าบ่าวยาวน่ะ เพิ่นปลงมื้ออื่นเนาะ เพิ่นปลงมื้ออื่น ถ้าว่า เออ ไปบ่นอนคืนนอนหยังน่ะ เออ จักบุ แบบว่า เออ ถ้าว่ามีคนขึ้นมาหาเจ้ารอบเช้าซี้นะ แม่น และขึ้น และลงไปนำเพิ่นซี้นะ ลงไปส่งสการ แล้วก็ขึ้นมาสิ แม่เจ้าอาจจะให้ลงไปอยู่ แต่ว่าทั้งนี้ทั้งนั้นก็แล้วแต่ความสบายใจเด้อเนาะ บ่าวต้าบ่ได้ว่า โอ้ น้องน้อยต้องไปได้ซั่นซี้นะ โดย ว่าโทรถามน้องเพิ่นมื้อเช้านี้ว่า เออ เฮาว่าสิลงไปพุ้นอยู่ซั่นนะ โดย เว้าหยอกกันในคลิปกับบ่าวประชายวานนี่บ่ โดย เออ เฮาก็โทรมาถาม ถามสิไปบ่ เออ เฮาว่าก็ต้องแบบไปว่ะ เออ แล้วว่าคิดมาก่อนเด้อว่าเขาอยากมาว่ะ แล้วแม่เมื่อเช้าก็บ่ไปก็อย่าว่ะ อย่างก็ ไกลเนาะ เออ ไกลยากผู้ขึ้นมารับมาส่งพี่น้องเอ้ย มันบ่คือแบบว่า เออ เฮามีรถแล้วเฮาจวดไป อย่างก็บ่คือบ้านเฮาแล้วบ้าน เออ มันก็ไปไกลเนี่ยเนาะบ้าน กับมันบ่แม่นงานบุญแน่พี่น้องเนาะ มัน แม่นเลย การที่ว่าจั่งใดนะ มัน โอ้ย บอกบ่ถูกพี่น้องเนาะ ก็เข้าใจน้องเพิ่นอยู่ ในใจลึกๆก็อยาก คืออยากไปซอยเวียกนั่นแหละ ในใจลึกๆก็ได้ เข้าใจอยู่ บ่เป็นหยัง เอาที่ความสบายใจ กินแล้วบ่ข้าว กินต้มหมี่ ต้มหมี่ เออ ให้มันได้กิน แสดงว่าเมื่อวานนี่ฝนตกเลยเนาะ วานเนาะ หรือว่าตกคืนนี่บ่ ตกเมื่อคืนนี่แฮงเลย เออ ป้า เต็นนำเฮือนเขาบ่ยาวไล่ปั๊มมึกทึกเต็นนะ เห็นเบิ่งอยู่ เบิ่งในคลิป อ่ะ ลมเด้ แต่ว่าฝนบ่ได้แฮงนะ มันถืกแปวลมมาคือเฮือนเจ้าแหละ โอ้ วืดมาหมดนะ โอ้ ทักว่า ลมอันตรายเด้อพี่น้อง เป็นตาย้านเด้อ แบบเพิ่นมา ตกบ่โดนทางเฮา บ่ ทางอ้ายก็คือบ่มีเลย แบบพอดีดินลายแบบ ฮู้สึกว่าสังกะสีลายนะ แม่นๆ มีแต่ลม ปามเหลื่อมลมหลาย เอามาเหลื่อม เอามา กินบ่เบิดก็พอดีได้นี่ เอาไปสู่เพิ่นกินนี่ ชุ่มเลย ส้มบ่ เออ มันยังบ่แก่แฮงไง เพิ่นแก่รอบเดียวนะ เพิ่นแก่มาขายเด้ แม่นล่ะ เพิ่นแก่หลายๆรอบพุ้น ย่างมาเกือบตาย ว่าอยู่ คือว่าออกมาแต่เฮิงว่ะ เอานั่งหน้าเลย เจ้าน่ะเข้าใจว่าอ้ายท่านฮอดสิบ่ แต่มาแล้วนั่งดักอยู่หั่น แม่น โอ้ บัดอ้ายก็เข้าใจว่า เออ เจ้ามานี้เห็นนะ ขี่ชาลตัวขึ้นมา เอ้า คือบ่เห็นไผวะ คือจะมอยอยู่ จะมากะหันหน้านึงจ้ะ เออ เอ้าเนาะ คือว่า เออ เฮาสิย่างออกไปแล้วว่ะ มาแล้ว เอ้า บ่พอบ่ บ่พอ วานนี้ไผแน่ใช่ไหม ข้าพเจ้าบ่าเบื่อ วานนี้บ่าวต้าไปฉีดยาฆ่าหญ้าพี่น้อง ยังบ่แล้วได้พี่น้อง เมื่อยชับ บ่ ทุกแดดแฮงเลยวันนี้ เพราะเฮายอมรับว่าแดด แดดแบบ เอ้า แดดเอ้าแบบ เออ ฝนตกนี่นะ บัดค่ำมาบัดตักลมจักไปทางมาบัด เฮาว่าจักสิตกยังยามมื้อแลง ตกก็ยามเช้า ยามกลางเว็น เอาตกยามกลางเว็นมันแฮงกระเต็กแล้วว่ะ มันอยู่ยาก ถ่ายคลิปก็บ่ได้ กลางเว็นว่าแดด แดดอีหลี แดดโอ้ แต่ว่าฮ้อนมื้อ ฮ้อนกลางเว็น แดดนี่ก็แดดผลึก แดดผลับเลย ดำหน่อยๆ แสงบ่เข้า เออ พี่ตัว เออ กันน้องทางนี้ เออ คือแน่บาด จำก็ยาก เออ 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 คือแล้วบาด หมวกก็จะพอหยิบให้ หยิบเอาหมวกก็ได้ หยิบแล้ว เออ หยิบเอาแหละ เฮ็ดหยังหมวกก็คือหมวกนะเว้ย หมวกก็คือหมวก เศรษฐกิจมันช่วงนี้มันยัง โอ้ เศรษฐกิจย่ำแย่ แม้กระทั่งหมากโมติดหนี้วะ ยกเงินมา 7,000 กีบ บอก โอ้ย บ่จุบ่หมากหนึ่ง แล้วอยู่เบิดมื้ออีกทีเนาะ ได้ เราน่ะ บ่อยู่ก็เดี๋ยวฝากให้เจ้า ไปให้เราอยู่บ้านนี่ก็ได้ เออ ลืมกับเพิ่นอยู่เนาะ ลืมอยู่ มีเห็ดละโงกนี่เบิดยามแล้ว เห็ดละโงกเนาะ เบิดแล้ว ยังแต่เห็ดเผาะขายนะ เห็นเจ้าขายพี่ล้อจังหน่อยนี่ มี FC เพิ่นถามอยู่พี่น้องเนาะ จั่งใดเฮือนน้องน้อย เป็นตาได้สืบต่ออยู่บ่ บ่าวต้า ว่าซั่น จั่งว่าแหละพี่น้องเอ้ยเนาะ งบแต่ละคนนี่เบิดแล้วพี่น้องเอ้ย หรือว่ามีเพิ่มอีกอยู่บ่ บ่ บ่มี เบิดแล้ว บ่าวต้าว่าเนาะ จักแล สิมีผู้จุ วดเข้ามาใหม่ ยังบ่ฮู้ คือซำก่อกะซื้อเบอร์ บ่แม่น ซื้อบล็อกเนาะ โอ้ย เนาะ ซื้อบล็อกมาเพิ่มอีกประมาณจัก 1,000 แต่ว่าสิก่อแล้วอีหลีนะ ได้พออยู่ แม่น บล็อก 1,000 หรือว่า 800 เพราะว่าเฮือนน้องน้อยเพิ่นบ่ได้คั่นหลายห้องเด้ กับเฮือนมันก็บ่ได้กว้างปานใด เอา มีแต่บ่ห้องนั่นเนาะ ห้องนั่น ห้องนั่น แล้วก็มันบัดมีบานประตูนำอีกแน่พี่น้องเนาะ บ่ต้าว่าบ่เบิดนะ อันบล็อก 1,500 นี่ สมมุติว่าซื้อมาเพิ่มอีกจัก 800 ซี้นะ อยู่ในนี่ก็มีอีกแล้วพี่น้อง อันนี้ก็เกือบจะพอห้องหนึ่งพุ้นเด้ฮะ แม่นนะ ซื้อมาเพิ่มจัก 800 ซี้นะ เก็บเอาแถวนั้นเลยก็มี จะเอาแบบชัวร์ๆ เนี่ยก็อาจจะ 1,000 ซี้นะ เหลือก็ไว้เฮ็ดห้องน้ำห้องใน ก็โอเคอยู่อย่างเนาะ เฮ็ดได้ มันเว้าเรื่องงบนี่แหละพี่น้องเอ้ย ได้งบบล็อกบัดยังเหล็ก เหล็กยังประตูบัดนี้ มันต้องมีวงกบก่อนได้ ก่อนสิก่อได้วงกบ พวกเหล็ก พวกค่าซุมค่าสร้างนี่แหละพี่น้องเนาะ หลายอยู่นะ แม่นนะ ยังหลายอยู่ โอ้ เพื่อจะเป็นเฮือนหลังนึง ยาก ยาก กะจักสิแนวใดแหละพี่น้องเอ้ยเนาะ ลุ้นไปเบิ่งนำกันเรื่อยๆ พี่น้องเอ้ย นี่แหละ เที่ยวขึ้นมาถ่ายมาอัปเดต ถามข่าวๆ พอเอฟซีเพิ่นบ่ลืมเนาะ น้อยบ่ขึ้นมาหาน้องน้อยดุหลาย เพิ่นก็ถามหาอยู่พี่น้อง วานนี่ก็บ่ได้มาหาน้องน้อยบ่ ว่าซั่น ยังว่ะ พอฉีดยานี่ ยอมรับว่าแบบ พอผู้เพิ่นฉีดรับจ้างตั้งเก่งอีหลีนะ แม่น แบบว่า ปวดหัวบ่ต้าน่ะพี่น้องเนาะ ถึงว่าบ่คิวบ่หยังอยู่ แต่ว่ามานอนกลางคืนจนถืกคิงไข้อะว่ะ หนักอันว่าอ่องเต้ามันก็พอพุ ว่า โอ้ อันเต้าใหญ่ๆ บ่จักลิตรก็ 20 20 เบิ่งนึกว่า 20 ลิตร เจ้าว่ามันเบาบ่ อ่อง ไผมาแกะอีก อ้ายนะ อ่านมึงดู อ่านมึงดู จักแล้วบ่เป็น บ่เป็นบ่แม่นหยังอะ สั่งสินค้ามาใหม่เด้ ยัง กี้ว่าสิมาเฮ็ดคลิปแกะกับโตอยู่นะ ย่านเอฟซีว่า โอ้ย มาแกะอ้างน้องเพิ่นหยัง โอ้ นี่เลขเด็ดน้อย เออ เท่าไหร่ มาเครื่องแพงคือแพงนี่ บ่ได้แม่นราคามัน รหัสมันซื่อดอก คือราคามัน ราคามันก็บ่แพงปานใด พอดี แสนปลาย แสนปลาย แต่ว่าใช้งานได้โดน หยังเนาะ แนวหาอยู่หากิน เออ เอาแต่มักนี่แหละ ยังแหบัดนี้ อยากได้แหอยู่ แห ฮะ แหมาตึกปลาเลย หน่อยปลากระบอกขึ้นนี่ ป้า ว่าเพิ่นปลาบ้านเฮาไปนะ หาแมงดากับบาร์บี้ ลูกปลาขอบ่หลาย ๆ อยู่หั่นนะ แม่น เออ แน่นะนี่ มาอมลงให้หน้าแล้วบัดนี้ บ่ นาแม่เฒ่าหลาย เออ พอแล้ว ฮอดยามมันเลย จุดๆ เอาบ่ โอ้ เหนียวได้นี่ฮะ จากถุงยางกาวเพิ่นคักเลย เออ มันคิดว่าสิบ่สั่งแหละพี่น้องเนาะ ก็คือว่า โอ้ย ว่ะ มันก็เอาไว้หาอยู่หากินบ้านเฮานะ แนวต่อนกต่อหนูพี่น้องเอ้ย พ่อเจ้าสานเป็นบ่ อันดังคุบ บ่เป็นบ่ บ่เป็น เออ เลยสิเนาะ ยันว่าเราสานดังคุบเป็น ให้เราสานให้พี่น้องเนาะ บ่ เออ ว่าซะ อ๋อ บังเอิญนะน้อย มันเริ่มอันนี้แหละ โจบ่เอาขึ้นมากกไม้ได้ เฮ็ดให้มันปิ่นขึ้นมากกไม้ แต่ว่างัวบ่กินเนาะ มาเนาะ มันยังบ่เข้าเด้ โอ้ย เห็นมาเวียนเรื่อยอยู่ เวียนก็มันยังถือมันยังบ่กิน ยันว่า ลองเบิ่งกล้วยยัง บ่ ยันว่าใบมันอืดแล้ว ยันว่ามันเป็นขนแน่นอน บ้า บ่ได้เหลือเด้อ อันนี้ได้ เออ แน่นว่ามันเป็นขนแล้วมันชาปาก มันบ่กล้ากิน มันสิกินว่าแล้ว เด้ บัดเข้าเด้จ้ะ เข้าคือบ่เห็นมันกัดหยังพอเลย แล้วก็กล้วยกินนะ ส่วนเข้าเพิ่นก็หว่านเรียบร้อยติเนาะ แล้วบ่ทันออกอยู่ หว่านยังทันแล้วบ่ ฮะ แล้วแล้ว ยังบ่แล้ว เราออกมาเฮ็ดแล้วบาด เออ ยังบ่แล้วบ่ ผมบ่ได้ถามกัน เออ เออ ว่าสิถามอยู่ บ่ มือสาวพ่อเราบาดแฮงอีหลี บาดนั้นถ้าแม่เพิ่น ว่า เอ้ย จักบาทบ่บาทนะ สิบาทอยู่เพิ่นว่า แนวผิดกันก็ปบไผปบมันเนาะ จนนิ้วขาด เออ อย่าว่า เฉพาะเราจังงอกเมือหาเป่าเนาะ แล้วเมือหาเป่าหาจอดแล้ว แม่นเลย ว่าผู้ลางคนฮ้องไห้ยังบ่เซา ออกไปหน้าก่อน เดี๋ยวสิถามเฒ่าแม่เรา จนมือจะขาดจนนั่น เฒ่าแม่เราเว้าใน บอกว่าตาว่างัว แท้จริงมันหมู หมูพวกมันแฮงเนาะ แม่นเลย โอ้ แต่ก็ว่าเราอยู่ เห็นนั่น บ่าวพัดชัยนี่ว่าวานนี่ อ๋อ ว่าจะพอ ถ้าพอแล้วจังบ่อยู่ดอก แล้วก็เผาเมือหาเป่าหาจอดแล้วอะ แม่น บ้านเฮานี่ยังใส่มุนอยู่เด้เนาะ แม่น ใส่มุน ใส่ ใส่มุน หวานจอด จอด ใส่หวาน พี่น้อง เฮาก็บ่ได้ฮู้ได๋ แต่พอเราอันนั้นพี่ แต่พอเฮาเห็นเราก็บ่ได้บอก โอ้ย แต่พอเราแฮงคนย้านเด้อ แม่น เราแฮงย้านลูกย้านเมียฮะ แม่นนะ แล้วไปสิคอยหายคอยปากสุมสิไผเนาะ โอ้ย อิ้วอยู่ ก็กินข้าวกินน้ำซะบ่ลี รอซะเราสิกินพี่น้องเอ้ย แม่น ได้หยังมาก็ โอ้ย ให้ลูกนะ มีแต่ เอาเลย กินแล้ว นั่งใกล้ยังบ่อยากนั่งนะพี่น้อง เราย้านเฮาหมิ่นกระโตเราเบิ่งแหน่กว่า แม่น แต่จริงก็บ่ได้เคยคิด ก็บ่ได้เคยแบบรังเกียจ แล้วก็บ่ได้เคยว่า โอ้ย เฮาหมิ่นจังซี่จังซี่ แต่เราคิดไว้ก่อนนะพี่น้องเนาะ โอ้ย ย้านซุมโตหมิ่นเห็นนะ ปุ๊บแหละ โอ้ย แต่ว่า ไผ ไผ นี่เด้อ บ่าววัดชัยก็บ่ได้ขึ้นมาติมื้อนี้ บ่ บ่าวบี้ก็อาจจะบ่นี่ดอก เพราะว่าเห็นไปนั่นรถอยู่ ชวนน้องนิวก็โทรมาหาอ้ายอยู่ คือบ่ทรงสิได้ขึ้นดอกอ้าย มื้อนี้ว่าคือเมื่อยๆ โดย แต่สิมีก็มีเท่าอ้ายกับบ่าวลีแหละมื้อนี้เนาะ โดย นายลีแล้ว อยากขึ้นไปเคสที่บ่าวจิตถ่ายวานนี้พี่น้องเนาะ จักน้อง มันมีแม่ตู้นะพี่น้องเนาะ ลาวเฒ่าแล้วเหรอ เฮือนลาวผุพังหยังแล้วล่ะ เนาะ ว่าวันศุกร์ก็ว่าสิขึ้นไปอยู่กับบ่าวจิตพี่น้องเอ้ยเนาะ วันศุกร์ยังสิขึ้นไปอยู่ แต่ว่ามื้อนี้ทางพาบ่าวลีลาวไปก่อน สำหรับไปนี่ก็คือว่าบ้านโคกกองนี่แหละเนาะ ประมาณโคกกองนี่แหละ จักอยู่บ่ บ่ฮู้เลย บ่ฮู้ซ้ำ ยังไกล เออ อ้ายก็จักคือกัน อ้ายก็ได้ ไปซะพี่น้องเอ้ยเนาะ เวลานาทีก็ยาวพอสมควรแล้ว ก็สิได้ขอตัวจบคลิปก่อน กินให้เบิดเด้อ พาเด้อ ส้มเลย กินให้เบิด ส้มก็อย่ากิน เอา สบายดีซะเนาะ สบายดีเด้อ โดยพี่น้อง ไปพี่น้องเอ้ยเนาะ เอาไว้พบไว้เจอในคลิปต่อไป สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดีเด้อพี่น้องเด้อ บ๊ายบาย